57과 사업장을 변경하고 싶은데 어휘 1. 사업장 변경 근로계약이 만료되다 근로계약이 만료되다 근로계약이 해지되다 근로계약이 해지되다 근로계약이 해지되다 계약을 갱신하다 계약을 갱신하다 계약을 갱신하다 갱신을 거절하다 갱신을 거절하다 갱신을 거절하다 사업장 변경 이후 사업장 변경 이후 사업장 변경 이후 임금을 체불하다 임금을 체불하다 임금을 체불하다 투업 practiced ités 폐업하다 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 폭언을 하다 사업장 변경 신청서 사업장 추가 사업장 추가 사업장 추가 어휘 2. 조기 귀국과 일시 출국 조기 귀국하다 조기 귀국하다 일시 출국하다 일시 출국하다 일시 출국하다 일시 출국하다 재입국하다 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 면제되다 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 개인사정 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 집안사정 집안사정 병원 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 편찮으시다 재입국 허가 신청서 재입국 허가 신청서 재입국 허가 신청서 동의서 동의서 허가 서 동의서 허가 서 동의서, 허가서, 출국 예정 신고서 출국 예정 신고서 출국 예정 신고서